พูดถึงเรื่องกรรม กรรมเป็นเรื่องที่ละเอียดละออนะ ที่หลายๆ คนที่บ่ค่อยเชื่อเกี่ยวกับเรื่องของกรรม แปลว่าการกระทำของเจ้าของเอง ที่เพิ่นว่ากรรมย่อมจำแนกแจกสัตว์ให้เป็นไปต่างๆ นานา ตามการกระทำของตนนั่น นินังวาปณีตังวานะ จันทุเรวา สันติเกวา ตเถกัจฉัง อภิสัญญูหิตวา นั่นนะ บ่แม่นธรรมดาเลย มีความหยาบ มีความละเอียดประณีตย่อมแตกต่างกันไปนี่ นั่นแหละ ที่พวกเฮาสวดๆ ท่องๆ อยู่น่ะ เพียงแต่ว่าพวกเฮามันแปลบ่ได้ซื่อๆ เรื่องของกรรมเป็นเรื่องละเอียด หลายๆ อย่างที่ ถ้าเฮามองโลกกว้างๆ ถ้าเฮาขึ้นอยู่ที่สูงแล้ว เฮาสิเห็นหลายอย่างแล้ว เฮาสินำคำสอนของพระพุทธเจ้ามาเปรียบเทียบ คืออย่างในระหว่างประเทศอินเดียจั่งซี้ มีฮอดอันที่ว่าถ้าผัวตายปุ๊บนี่ โดยประเพณีของเขานี่ พวกหญิงเหล่านั้นสิกลายเป็นแม่หม้ายที่ไร้ค่าเด้ หนึ่ง ถ้าผู้ใดผัวตายในอายุระหว่างที่บ่สมควรตาย ตามที่เขากำหนดไว้คือ 80 ปี คือต่ำกว่า 80 ปีปุ๊บ เขาสิเอาว่าพวกลูกสะใภ้ทั้งหลายนี่เป็นตัวกาลกิณีเด้ สิมีอยู่สองอย่างที่น่าสงสาร ขับออกจากตระกูล คือการไล่ออกหนีจากเฮือนเลยเด้ ว่าเป็นตัวกาลกิณีเด้ สอง คือโดดเข้ากองไฟนำกันกับผัวที่เผา นั่น เห็นบ่ล่ะ เนื่องด้วยกรรมที่เคยกล่าวตู่ใส่ร้ายเกี่ยวกับพุทธศาสนา บ่แม่นเด้ว่ามันบ่ให้ผล นั่นแหละ อันแบบนี้ก็มีเด้ พวกเจ้าเคยหูยิน เคยหูจักบ่ล่ะ หรือว่าประเพณีทางแมวบัดนี้ ที่ว่าผู้ชายสิมีเมียได้เจ็ดคนจั่งซี้ ต้องหาเลี้ยงผัวจั่งซี้ก็ยังมี หรือว่าอีกพวกหนึ่งคันว่ามีผัวได้เจ็ดคนเด้บัดนี้ นี่ เห็นบ่ ล้วนแล้วแต่เกิดจากกรรม คือการกระทำเกี่ยวกับความคิดเห็น พวกสัสสตทิฏฐิ และพวกอุจเฉททิฏฐิ พวกเข้าใจว่าบาปบุญบ่มี สวรรค์นรกบ่มี บุญคุณพ่อแม่บ่มี คนเฮาตายแล้ว พวกสัสสตทิฏฐิ คิดว่าได้ 76 กัปแล้วก็แล้วไปเลย บ่มีหยังอีกนี่ ลักษณะนี้ ก็ไปเกิดตามที่ต่างๆ นานา คำว่าไปเกิดนี่ บ่ทันได้แม่นว่าเกิดเป็นคนเลยทีเดียวเด้ รับเศษกรรมของการเป็นคนนั่น ไปตกอยู่สู่ประเทศ หรือสถานที่ที่เป็นมิจฉาเด้ แม่นธรรมดา ฉะนั้นผู้ใดสิชั่วช้าสารเลว เลวทรามหม่องใดก็ตาม อย่าพยายามที่กล่าวตู่ใส่ร้ายพระศาสนา เพราะพระศาสนากว่าสิเกิดขึ้นได้ คำสอนของพระพุทธเจ้าเป็นคำสอนที่บริสุทธิ์ สมัยแต่เพิ่นเสวยชาติเป็นครั้งโพธิสัตว์เพิ่นก็ตาม มีแต่ความบริสุทธิ์ล้วนๆ ในการที่ซ่อยเหลือคนเด้ เพิ่นบ่มีความเห็นแก่โตน้อยหนึ่งก็บ่มี จนกว่าว่าเพิ่นสิบรรลุธรรมได้ คือว่าพุทธเจ้าโคดมของเฮาก็ 40 อสงไขย เริ่มต้นปรารถนามาเรื่อยๆ นั่นล่ะ บ่แม่นของน้อยเด้ คำว่าอสงไขย พวกเฮาบ่รู้เวลา พวกเฮาบ่รู้กาลมันซื่อๆ 40 อสงไขย นี่ว่าเป็นประเภทว่าปัญญาธิกะเร็วที่สุดแล้ว นี่คือเร็วที่สุด 40 อสงไขย แต่กัปหนึ่งเฮาก็นับบ่ได้แล้ว เท่าใดกัปจั่งสิเป็นอสงไขยบัดนี้ นั่น เป็นจั่งซั้น นั่น พวกที่เคยอยู่ในแวดวงของพุทธศาสนา อย่างเช่นคนในประเทศไทยนี่ พุทธศาสนาตอนนี้รุ่งเรืองที่สุดในประเทศไทยเท่านั้นนะ เพราะว่ามีพระอริยะเจ้าอยู่ในประเทศไทยมากที่สุด แต่ว่ามีการกล่าวตู่ใส่ร้ายต่างๆ นานา หรือว่าหาเรื่อง หาข้อต่างๆ ที่เข้ามา เพื่อสิกำจัดหรือบังคับให้เป็นไปตามกฎหมาย ตามความคิดเห็นของเจ้าของเอง เนี่ย พวกอุจเฉททิฏฐิพวกนี้ เนี่ย แม้กระทั่งว่าแต่ของที่มีใบสำเนาว่าศาสนาพุทธก็ตาม แต่ว่าบ่เข้าใจท่องแท้นั่นน่ะ เวลาตายแล้วก็ไปตกนรกก่อน แล้วก็ไล่ลำดับจากนรกมาเป็นหมื่นๆ ว่าแม่นน้อยๆ เด้ แล้วมารับเศษของกรรมตรงไปตกอยู่ในเขตประเทศที่ คือบุคคลที่มีความคิดเห็นเดียวกัน อันเดียวกัน เขาสิจัด บ่แม่นเขา ก็คือว่ากรรมนั่นแหละ เขาของเฮ็ดเองนั่นแหละ สิเอาพวกความคิดเห็นเดียวกันไปเกิดไปหม่องเดียวกัน เมืองแม่หม้ายจั่งซี้ จั่งว่าอยู่อินเดียสิมีลักษณะนั้น เพราะถ้าผัวผู้ใดตายนี่ก่อน ต่ำกว่า 80 ปี บุคคลผู้นั้นสิกลายเป็นหญิงกาลกิณี สิถืกพวกในตระกูลผัวนั่น บางตระกูล สมมุติว่าตาย 30-40 ปี สมมุติว่าผัวตาย 30-40 ปี บางตระกูลในหั่นเขาเอิ้นว่าเป็นกาลกิณี เขาสิบังคับอยู่สองอย่าง ให้โดดเข้าไฟตายเผาพร้อมกันกับผัว นั่น เป็นจั่งซั้น อันที่สองคือขับไล่ออกจากตระกูล ต้องหนีเร่ๆ ร่อนๆ นั่นแหละคือประเภทที่ว่าบ่มีที่พึ่งเป็นตัวเอง บ่มีที่พึ่งเป็นหลัก ว่าง่ายๆ บ่เป็นหลัก เลยเอิ้นว่าสัมภเวสี นี่สัมภเวสีประเภทว่าชนิดเป็นคน ลักษณะนี้คือจิตใจบ่มีที่พึ่งที่เที่ยงแท้แน่นอน คือเอาเบิดทุกอย่างที่เข้าใจว่าอิหยังก็ตามที่ซ่อยให้กูรวยได้อย่างเดียว บ่สนใจกับว่าหลักของจิต หลักจิตหลักใจ หลักที่มั่นคงบ่ได้สนใจ ถือผี ถือพญานาค ถือพระพรหมพระอินทร์ต่างๆ เข้าใจว่ามีพระเจ้าสร้างโลก มีพระเจ้าอิหยังก็ตามขอได้ ลักษณะนี้ เขาสิกวาดไปไว้หม่องเดียวกัน ประเภทขับไล่นักพรตบำเพ็ญเพียรทั้งหลาย บ่ได้ว่าแต่ไล่พระ ไล่พระนี่มันบ่ต้องห่วงอยู่แล้ว บัดนี้ไล่พวกนักพรตทั้งหลาย คำว่านักพรตก็คือพวกฤาษีชีไพรมาสมัยกาลก่อน ที่เขาบำเพ็ญเพียรถือศีลแปด เข้าฌานสมาธิอิหยังต่างๆ นี่ไล่ หรือว่าหาใส่ร้ายกล่าวตู่ว่าเป็นพวกแม่มดหมอผีอิหยังต่างๆ จั่งซี้ กรรมเหล่านี้ เศษของกรรมในขณะที่เกิดเป็นคน เขาสิจำแนก มันสิถูกต้อนไปไว้อีกในประเภทเดียวกันที่มีความคิดเห็นเดียวกัน แล้วก็สิไปรังเกียจกันเอง รังแกกันเอง นี่คือความสลับซับซ้อนของกรรม แม่นธรรมดา บางประเภทกัน อย่างเช่นที่ประเทศจีนก็มี เวียดนามก็มี ลาวก็มี แม้แต่ไทยก็ยังมีเป็นบางส่วน อยู่ทางภาคเหนือจั่งซี้ ขึ้นว่าเอาลูกสาวเป็นเครื่องต้อนรับก็มี จักบ่ เวลามีผู้ชายขึ้นเฮือนปุ๊บนี่ ลูกสาวนี่ที่เป็นเครื่องต้อนรับ คือในประเพณีนั้นจะต้องให้เขาจับ ให้เขาบาย ให้เขากอด ให้เขาดมเบิด ได้เบิดทุกอย่าง ห้ามอย่างเดียวบ่ให้นอนนำกันเท่านั้น ถ้าเขาบ่จับบ่บายนี่ถือว่าเป็นที่น่ารังเกียจ จักบ่ แนวนั้นก็มี เห็นบ่ ถ้าเขาบ่จับบ่บาย จักบ่ สิให้เว้าแกล้งบ่ เข้าใจบ่นี่ ให้เขาบายนม รู้จักบ่ บายอีโมะ รู้จักบ่ล่ะ ถ้าเขาบ่บาย ก็แปลว่าเป็นกาลกิณีเด้ นี่ แนวนี้ก็มี เห็นบ่ สมัยที่เคย แม้กระทั่งว่าก็ไปทันอยู่ในอันศูนย์อพยพลาว อยู่นครพนม อยู่ในหั่น มีคือกัน อยู่ในศูนย์อพยพลาว เขาก็มาจากประเทศไอ้ลาวนั่นแหละ ข้ามมาอยู่ในนครพนมนี่ แบบนี้ก็มี เขาไปเบิ่งศึกษา และหลายๆ อย่างที่กรรมมันจำแนกออกไป ในความมิจฉาทิฏฐิ คือความคิดเห็นผิดทั้งหลายนั่นแหละ เอิ้นว่ามิจฉา ความคิดทั้งหลายที่กลับคืนมาทำลายตัวเอง เอิ้นว่ามิจฉา นะ พวกเฮาบ่ได้มองโลกกว้าง แต่เฮาขึ้นไปทางสูง เฮาสิเห็นหลายอันหลายอย่างนะ คือที่เฮาเห็นในประเทศที่เขาว่าเขาก็ศาสนาเดียวกัน แต่ว่าเป็นสงครามเนี่ย สงครามศาสนาอิหยังสิเอาอาวุธประหัตประหารกันแม่นบ่ล่ะ มันมีสองนิกายจั่งซี้ ก็คือเอาอาวุธสงครามประหัตประหารกันนี่ ประเภทนี้ อีกอันหนึ่ง แล้วก็อยู่ในเขตที่ว่าแห้งแล้งและอดอยาก แต่ว่าหนีบ่ได้ เห็นบ่ เป็นจั่งซี้ ทั้งๆ ที่ทรัพยากรบางหม่อง คือเอธิโอเปียนี่ ทรัพยากรของเขามีอุดมสมบูรณ์เด้ แต่ว่าบ่มีปัญญาในการทำมาหากิน พวกลักษณะนี้เป็นพวกที่ว่ากล่าวตู่วิชชา หมายถึงกล่าวตู่วิชชาธรรมะ วิชารู้แจ้ง คือวิชาของพุทธศาสนานี่เอง มันมีมาตั้งนานแล้ว มันบ่แม่นหากะเพิ่งมี จักเขากล่าวตู่ไว้แต่ยามใด จักพระพุทธเจ้าองค์ใด ยามใดเขาสิหมุนเข้ามาหาพุทธศาสนาได้ บ่แม่นธรรมดาเด้ พวกเจ้าเคยเห็นบ่ล่ะ ในโทรทัศน์นั่น พวกเอธิโอเปียอดอยาก นอนอยู่หัวโตๆ พุงก็โตๆ แขนขานี่น้อยลีบๆ แมงวันตอมปากตอมดังพึ่งๆ ละวานตาย บ่ได้ตาย นี่ กรรมที่เจ้าของเฮ็ดไว้นั่นล่ะ บ่ให้ตาย หนีไปไสก็บ่ได้ ทั้งท่ามแม่น้ำลุ่มน้ำอเมซอนอุดมสมบูรณ์ที่สุด น้ำก็คือแม่น้ำอเมซอนมีความยาวถึงว่า 66,400 กิโลเมตร ควบคุมทั้งเบิดหกประเทศ แล้วก็เป็นเขตที่อุดมสมบูรณ์ มีสัตว์เบิดทุกอย่าง แล้วพวกนั้นเป็นหยังจั่งไปหาอยู่แบบอดอยาก อดอยู่อดกินแนวจั่งซั้น คือบ่มีวิธีหา นี่ กรรมปิดบังปัญญาเขาบ่ให้หากินได้ เห็นบ่ เป็นจั่งซั้น เพราะว่าหยัง กล่าวตู่ด้วยคำบ่จริง บาง เขาเจ้าเว้าคำจริง เขาเจ้าเว้าความจริง แต่ว่าพวกนี้สิไปลบล้างคำบ่จริง เอาแนวตั๋ว เอาแนวกล่าวร้าย เปรียบเทียบคือพวกเฮานี่แหละ บ่แม่นดอก บ่มีดอก บ่เคยเห็นจักเทื่อดอกแนวนี้ อันนี้แหละ ที่เป็นลักษณะนี้ คือเขาเจ้าสอนวิชาความรู้ตามเป็นจริง แต่ว่าพวกนี้ว่า บ่มีดอก บ่มีดอก อันนี้แหละ อีกยาวนาน บ่เป็นธรรมดา บ่แม่นดอก บ่เคยเห็นจักเทื่อ นั่น แต่ว่าน่าระวังเด้ กรรมทางวาจาบ่แม่นของที่ว่าให้ผลน้อยๆ เพราะว่ามันออกมาจากใจ ออกมาจากเจตนา ในการลบล้างวิชาความรู้ที่สิให้คนพ้นทุกข์ วิชาของพระพุทธเจ้ามีตั้งหลาย บ่แม่นแค่นี้เด้ ที่เฮาว่าวิปัสสนาญาณทั้งเก้า นั่นก็แม่น นั่น วิชาแปด เมื่อบรรลุวิชาแปดเนี่ยก็เป็นอาสวักขยญาณ เป็นวิชาเก้า นั่น ถ้าว่าอันใดหนึ่ง มโนมยิทธินี่ บ่มีดอก บ่แม่นดอก นี่ ระวังดีๆ พวกนี้ สมัยตะกี้มโนมยิทธินี่ธรรมดาบ่ ก็คือว่า คือพระผู้เพิ่นศรัทธาพระพุทธเจ้านั่นแหละ เอาผ้าไปห่มต่อไว้ก็กราบไหว้ แล้วก็ภาวนาอยู่ เพราะฉะนั้นเห็นบ่ พุทธเจ้ายังแสดงออกทางในเลย เห็นบ่ บวชก็บวชทางในอีกต่างหาก มันธรรมดาบ่ องค์จริงเพิ่นก็นั่งอยู่คันธกุฎีกับพระอานนท์พี้ อีกองค์หนึ่งพุ้น องค์พุทธนิมิตนั่นน่ะ ก็ขึ้นไปบวชให้พระองค์นั้น จนว่าเหาะมานำกันได้ ธรรมดาบ่ นั่นแหละ หลายๆ อย่างกรรมทางวาจาว่ามันให้โทษน้อยๆ เด้ บ่ได้แค่ว่าสิมาตกนรกแล้วขึ้นคราวเดียวเด้ ในนรกนั่นแต่ว่าอายุมันเท่าใด ไล่เรียงลำดับซะก่อนเป็นหมื่นๆ บ่เป็นน้อย เวลาเกิดมารับเศษกรรมในความเป็นมนุษย์ อยู่หม่องอดอยากแห้งแล้ง อยู่หม่องบ่มีวิชาความรู้เลยบาดนี้ เพราะว่าไปขวางวิชา อยู่หม่องอดอยาก บุคคลที่ขี้ตระหนี่ถี่เหนียวทั้งหลาย เขาก็ กรรมนี่ก็สิจัดสรรไปตกอยู่หม่องทุกข์ยากลำบาก หากินยากอยู่ตามทะเลทราย อยู่ตามที่หม่องแห้งแล้ง ลักษณะนั้น แล้วเป็นจั่งซี้จั่งว่า กรรมทางวาจาถ้าเกี่ยวกับพุทธศาสนาน่ะ หยุดอิหยังก็ซ่าง ถ้าเว้าเรื่องภาวนาหรือกรรมฐานที่เพิ่นสอนกัน เฮาก็นิ่งๆ ไว้ ก็สิเว้ามันได้ประโยชน์หยัง ถ้าเว้าในทางร้ายนะ แล้วจั่งว่าเห็นหลายๆ อย่าง ทั้งจีน ทั้งซี้ มันสิขึ้นเป็นชุด เป็นช่วง เป็นช่วงของมัน เวลากรรมมันให้ผล เพราะว่ากรรม อกุศลกรรม เปรียบเสมือนกับหมาไล่เนื้อ คือหมาแล่นมันไล่กระแตนั่นแหละ ถ้ามันทันยามใดมันก็ให้ผลยามนั้น กัดยามนั้นนั่นเอง ลักษณะนั้น บ่แม่นของสิมาเว้าเล่นๆ กันนั่นนะ เวลาเพิ่น โดยเฉพาะยิ่งพระอริยะเจ้าเพิ่นแสดงธรรมนี่ หูย อย่าไปขวางเด็ดขาดเด้ เวรตะไลขนาด คุณของเพิ่นบ่แม่นธรรมดา เริ่มต้นไปตั้งแต่พระอริยะโสดาบันขึ้นไป เวลาเพิ่นแสดงธรรมอิหยังก็ซ่าง ไผสิรู้ว่าพระโสดาบัน สกิทาคา นาคา อรหันต์ ไผสิรู้ว่าเป็นพระโพธิสัตว์ ไผสิรู้ เอา นั่นแหละ ฉะนั้นระงับเจ้าของไว้ดีกว่า ถ้าพูดถึงเรื่องกรรมฐานแล้ว เงียบ แล้วก็บ่แม่นไปขวาง เฮ้ย บ่แม่น บ่มีดอก คนละอย่างเด้ แต่กรรมฐานมันก็ 40 อย่างแล้ว เป็นเครื่องอยู่ของใจ เครื่องสงบจิต วิชาก็เป็นวิชาแปดพุ้นน่ะ ธรรมดาบ่ ตั้งแต่ทิพยจักขุญาณ ถ้าผู้ใดได้ตาทิพย์แล้ว เห็นหลายๆ อย่างแล้ว มันก็น้อมในสิ่งที่เห็นนั่นน่ะ เข้ามาสอนเจ้าของได้ เป็นที่น่าสลดใจได้เนี่ย ไปเห็นนรก ไปเห็นสวรรค์ก็เปรียบเทียบได้นะ ถ้าไปเห็นนรกก็ถามเขาเบิ่งติ เฮ็ดกรรมอิหยัง พวกเจ้าคือมาตกอยู่จั่งซี้ คือมาเป็นแบบนี้ คือมาทุกข์ คือมาทรมานแท้ เขาก็สิเว้าให้ฟัง แล้วเขาเว้าให้ฟังแล้วบอกญาติข้อยนี่เด้อ ทำบุญมาอันนั้นอันนี้ให้แน่เนี่ย ก็นำมาสอนเจ้าของติ บาดนี้ไปสวรรค์ เห็นสวรรค์ แม่นบ่ไปก็เห็น ได้ทิพยจักขุ ตาทิพย์ ไปเห็นสวรรค์ พวกเจ้าทำบุญอิหยัง คือมาสวย คือมางามแท้ คือมาสนุกสนาน รื่นเริงบันเทิงอยู่แท้ ที่เขาก็สิบอกว่าเฮ็ดบุญจั่งซั้นจั่งซี้เด้อ ให้พวกเจ้าทำจิตใจแบบนี้เด้อเนี่ย ไปเห็นพรหมโลก ไปเห็นอรูปภพจั่งซี้นะ มันก็นำขึ้นมาสอนเจ้าของได้ ตาทิพย์ก็ตาม หูทิพย์ก็ตาม ถ้าตาทิพย์กับหูทิพย์มันจะตีคู่กันมาเรื่อย แต่ว่าบ่คู่ก็มี แล้วแต่ ตาทิพย์ หูทิพย์ แล้วก็ปุพเพนิวาสานุสติญาณระลึกชาติแต่หนหลังได้ จุตูปปาตญาณ คือรู้บุพกรรมการเกิดของสรรพสัตว์ต่างๆ คนทั้งหลาย ผีทั้งหลาย เปรตทั้งหลาย เทวดาทั้งหลาย สรรพสัตว์ทั้งนั้น มดแมง มดดำ มดแดง ปลา หมู หมา กา ไก่ นี่เอิ้นว่ารู้บุพกรรมการเกิด เอิ้นว่าจุตูปปาตญาณ ถ้ารู้จั่งซี้แล้ว มันก็นำมาสอนเจ้าของนี่เอง แต่ว่าถ้าผู้ใดอยู่ทางสูง ได้รู้ได้เห็นอิหยังมากมายมหาศาลแล้ว มันแจกแจงยากยาก บ่แม่นธรรมดาเด้ สิเอาเรื่องของกรรมมาเว้านี่ เป็นเรื่องที่ละเอียดละออมากๆ นะ แล้วก็ยากที่สิมาแสดงแจกแจงรายละเอียดได้โดยละเอียดถี่ถ้วน นอกจากผู้นั้นสิเห็นเอง ถ้าผู้นั้นเห็นเองนี่ มันสิคากึกกักเบิดนั่นแหละ ว่าสิให้คนทั้งหลายเวลาเฮาเทศน์จั่งซี้ เข้าใจเสมอกัน บ่เข้าใจเสมอกันเด้ นั่นแหละ บางคนก็ฟังไปซื่อๆ คือเข้าใจเดี๋ยวนี้ แต่ว่าไปเฮ็ด เฮ็ดอีกแบบหนึ่ง ลักษณะนั้นก็มี นั่นแหละ น่าสลดใจหลายอันหลายอย่างที่เห็น เป็นตาเหลือโตนบ่พวกเจ้าว่า ถ้าผัวตายเขาไล่หนีจากตระกูลโลด เขาริบเบิดเด้ ริบเบิดในทรัพย์สมบัติที่มีมา นั่นเป็นจั่งซั้น เขาเอิ้นว่าเป็นตัวลักขินี บางตระกูลหามใส่ถิ่ม มึงเฮ็ดให้ลูกกูตาย อีกาลกิณีนี่ หามถิ่มใส่กองไฟสดๆ แบบว่าตาย แบบนี้ก็มีอยู่อินเดียหลาย แล้วก็พากันหาถือแนวอื่นอันเป็นที่พึ่งนอกจากตนได้บัดนี้ พึ่งหยัง พึ่งเทพเจ้าต่างๆ เทพเจ้าชื่อว่าจั่งซั้นจั่งซี้ อิหยังแน่ล่ะที่เขามักแน่ หัวช้าง งาช้าง อิหยังหั้นนะ แม่นบ่ ถือแนวจั่งซั้นจั่งซี้นะ องค์หยังก็ นั่นแหละ ถือแนวจั่งซั้นน่ะ ถือประเภทนาคมั่ง ประเภทช้างมั่ง ม้ามั่ง งัวมั่ง หมูมั่ง แม่นบ่ล่ะ คิดออกบ่นี่ เคยเห็นอยู่บ่ล่ะนี่ แบบนี้ นั่นเทพนั่นเทพนี่ เขาก็เขียนเป็นรูปงัวนั่นแหละ รูปงัว รูปควาย รูปม้า รูปช้าง นั่นแหละ ซึ่งเป็นของบ่มี แนวจั่งซั้น ของบ่มี ก็คือว่านั่นแหละ ถ้ามันได้ไปตกอยู่ถิ่นจั่งซั้นแล้ว มันบ่มีแนวถืออีก เพราะว่าเจ้าของก็เคยเกิดผ่านพระพุทธศาสนามาแล้ว พุทธเจ้าเกิดมานี่นับบ่ได้แล้วเด้ ถ้าสิว่าเท่าใดล้านล้าน มันก็นับบ่ทันได้อยู่ นั่นแหละ กรรมเฮาหลาย ทั้งหลายเหล่านี้ ที่เจ้าของเฮ็ดไว้กับความบริสุทธิ์ในของพระพุทธเจ้า เฮ็ดให้เจ้าของเป็นไปเอาเองเด้ บ่มีผู้ใดเฮ็ดให้เด้ เจ้าของเฮ็ดเอาเอง คือเฮาเห็นนำบ้านนั่นแหละ คือเฮาเห็นนำบ้านนั่นแหละ บ่แม่นของน้อยเด้ อันพวกไล่พระนี่ บ่แม่นของน้อยเด้ สิบอกให้เด้ ตกนรกกับเท่าใด นับล้านปีบ่ได้ อย่ามาเว้าอันส่ำว่าล้านปีนะ อย่างน้อยๆ ที่เคยประเภทที่เฮาเห็นๆ เนี่ย บ่ต่ำกว่า 700 พระพุทธเจ้าก็แล้วกัน นี่ น่าสลดใจ บัดนี้ไล่พระอริยะเจ้า บัดนี้ หรือกล่าวตู่ บ่ว่าตั้งแต่ไปไล่เพิ่นหนีนั่นเถาะ กล่าวตู่หาว่าเพิ่นเป็นนั่นเป็นนี่ เจ้าของสิได้เป็นเบิดทุกอย่างที่เจ้าของว่า มันน้อยบ่พวกเจ้าว่า ว่าเป็นพระผีปอบมั่ง พระเล่นของไสยศาสตร์มนต์ดำมั่ง คนพวกนี้สิตกอยู่ใต้อำนาจของไสยศาสตร์มนต์ดำเลยบัดนี้ พวกนี้สิเป็นคนบ่มีปัญญา เป็นคนถืกปัญญาง่อยเปี้ยเสียขา ปัญญาอ่อน แม่นเกิดมาก็สิเป็นข้าทาสเขา ถืกเขารังแกข่มเหง นั่น เป็นจั่งซั้น อยู่ในมหาอเวจีเนี่ยนับประมาณบ่ได้ก็แล้วกัน สัตว์นรกอันหนึ่งน่ะ เจ็ดพระพุทธเจ้าเหรอ ถามว่ายามใดสูชีวิต มันบ่ฮู้จักเลย ไผเฮ็ดให้ สมัยนั้นมีพระพุทธเจ้าบ่ มี สูว่าจั่งใด สูว่า พวกหัวโล้นทั้งหลายเหล่านี้ หรือพวกขี้ทูด เขาเอิ้น เขาบ่ทันได้รับกรรมที่ว่าเป็นขี้ทูดเด้ เขารับเฉพาะกรรมที่อยู่ในมหาอเวจีซะก่อน แค่นี้ บ่ทันได้หวิดเด้นั่นน่ะ บัดนี้เฮาเบิ่งว่าผู้นี้สิได้รับหยังต่อไปอีก โอ้โห สิว่าสิเป็นคนเป็นขี้ทูดได้ พวกเฮาเข้านิพพานเบิดแล้ว จะตกล้อกันแล้วกันเด้ เขาบ่ทันได้วิตเด้ บ่ต่ำกว่า 100 พระพุทธเจ้าเด้ อันพวกทุสานะโสนั่น แม่นของหน่อยเด้ พระพุทธเจ้าเด้ล่ะเป็นผู้เว้าซะก่อน เรื่องหมู่นี้ก็เลยยกนิทานเรื่องนั้น ยกนิทานเรื่องนี้ แม่นบ่ล่ะ คำว่านิทานเป็นเรื่องเล่าจากความเป็นจริงเด้ บ่แม่นเรื่องแต่ง ของสูง ของสะอาด ของบริสุทธิ์ ซุมื้อนี้มาถูกลบเลือนกลบเกลื่อน กลายเป็นของตั๋วเด็กน้อย คำว่านิทาน คือจั่งพวกทั้งหลายแหละที่เคยเว้า พุทธังสรณังคัจฉามิ ธัมมังสังฆังสรณังคัจฉามิ เขาว่า โอ้ย พญานาคอยู่หั่นให้เลขดี อยู่ไสล่ะ อยู่พุ้นล่ะ อุดรนั่นน่ะ อิหยัง ศรีสุทโธ สุเทแมงทั้งใดล่ะ โห่ไปบัดนี้ แต่ว่าเวลามาไหว้พระก็พุทธังสรณังคัจฉามิ นั่นทำลายเจ้าของเองเด้ อย่าไปคิดเด้ว่าบ่เป็น เป็นตั๋วเจ้าของ ลักษณะนั้น แต่เฮาเห็นบุพกรรมเว้ายาก อธิบายยาก พวกอัฟกานจั่งซี้ เอา อดอยากแห้งแล้ง เอา สู้กันเองในประเทศ ชนะแล้วก็ซ่าง บ่ได้ พวกที่ให้การสนับสนุนนั่นก็คือว่าพวกประชาชนนั้นหั้นเอง พวกที่เห็นดีเห็นด้วยเห็นงาม มันสิมีผู้นำขึ้นมาดำคนสองคน คือเฮาเห็นเลย ไปแง่เขาจั่งซั่นจั่งซี้ แล้วก็โห่กันมา กรรมเหล่านี้อย่าคิดว่าสิน้อยเด้ บ่ต่ำกว่า 700-800 พระพุทธเจ้า พวกนี้จั่งสิได้เกิดไปอยู่หม่องจั่งซั่น คำว่าได้เกิดนี่ อยู่พุ้นซะก่อนเด้ นี่เว้าลัดเอา คือมันเร็วๆ ซื่อเด้ จั่งสิได้ไปอยู่หม่องจั่งซั่น แล่นหนีแต่ลูกระเบิด ตุ้มตั้มตุ้มตั้มกันอยู่หั่น แล่นหนีด้วยความหวาดกลัว แล้วก็อดอยากแห้งแล้งนี่ธรรมดาบ่ นี่ ล้วนแล้วแต่เป็นกรรมที่สร้างกับของบริสุทธิ์ทั้งนั้นเลยนะ คือเขายิงพระพุทธรูปเฮา เห็นบ่ จั่งซั่นแล้ว ที่ยิงพระพุทธรูปนี่นะ คิดว่ามันบ่ได้รับผลติ มึงเอ๋ย มันธรรมดาก็แล้วกันนะ มันก็เลยจั่งซั่นแหละ อัฟกาน ฮู้จักอัฟกันบ่รู้ จักคำใดเจ้าฮู้จักบ่ เจ้าฮู้จักบินลาเดนบ่ ว่ากรรมติดจรวดนั่นน่ะ มันเอาจรวดยิง มันก็ถืกจรวดยิงคือกัน เห็นบ่ล่ะ ทันตาคือกันเด้ล่ะเนาะ นั่นแหละ ลักษณะนั้น พวกเฮาจั่งว่าให้ระมัดระวัง แม้กระทั่งการกล่าวตู่ใส่ร้าย หรือว่าการไปเสียคำเว้า เว้าถ้อยคำบ่จริง หลายๆ อย่าง ในสิ่งเจ้าของบ่รู้ โดยที่ตั้งใจและบ่ตั้งใจก็มีเด้ ในสิ่งเจ้าของบ่รู้ว่า โอ้ย บ่แม่น มันมีดอก เนี่ย เว้าไปนำเขา นะ ลักษณะนี้ นั่นแหละ จั่งว่า พยายามที่สิพาถอนสัจจะ คำว่าสัจจะอันเป็นมิจฉาทิฏฐิ คือคำเว้าออกไปแล้วมันเป็นจริงเด้ ถ้าบุญมันถึงมันเฮ็ดให้เป็นได้ บาปถึงก็เฮ็ดให้เป็นได้ รู้จักบ่ล่ะ จึงต้องถอนออก คือเฮาเคยสาปแช่งผู้ใดผู้หนึ่งไว้ ให้มึงตกนรกจั่งซั่นจั่งซี้เด้ บาดนี้บุญตัวนั้นแทนที่สิดันให้เจ้าของขึ้นไปสู่สวรรค์นิพพาน แล้วเอาบุญตัวนั้นไปฆ่าคนก็มี อย่าว่าบ่มีเด้ ความละเอียดของกรรมมันแม่นธรรมดา ในเรื่องของพญาช้างฉัตรทันจั่งซี้ นางเมียผู้ที่สองนั่นน่ะ เอาเหง้าบัวไปถวายพระปัจเจก อธิษฐานว่าให้ได้เกิดเป็นคนมีอำนาจ แล้วก็ได้ฆ่าพญาช้างฉัตรทันแน่ นั่นแหละ อย่าว่าบ่มีเด้ล่ะ แต่ผู้ใดศึกษาเข้าไปแล้ว มันสิฮู้จักเอง ประมวลเอาติ แล้วก็พอตอนมันตายจากชาติที่เป็นช้าง มันก็ไปเกิดเป็นลูกพระราชา เป็นผู้หญิงนั่นแหละ แล้วก็มีอำนาจอีหลี แล้วก็ให้โสณตรพราหมณ์นั่น มาฆ่าพญาช้างฉัตรทันได้นะ ผู้ใดว่ามันบ่มีบัดนี้ ถ้าบุญมันถึงแล้วมันเป็นจั่งซั้น ฆ่าคนก็ได้ ฆ่าช้างฆ่าสัตว์นั่นแหละก็ได้ นั่นแหละ แทนที่สิเอาบุญตัวนี้ ขอให้ผู้ข้าเป็นผู้มีส่วนแห่งธรรมของพระคุณเจ้าด้วยเถิด ว่าจั่งซี้ มันคือบ่ว่า คือว่า ขอให้บุญนี้นำส่งผู้ข้าได้ฆ่าพญาช้างฉัตรทันเถอะ มันเป็นหยังจั่งว่าจั่งซั้นน่ะนะ นั่นแหละ เฮ็ดบุญอีหยังมาก็มีแต่อยากไปเป็นคู่อาฆาต นี่ สุดท้ายมาในชาติในปัจจุบันนี่ก็คือนางกิญจมาณวิกานั่นเอง อีนางช้างตัวนั้น นางอิจฉา เป็นลักษณะนั้น แต่ก็เมียพระเจ้าอุเทนอีกผู้หนึ่ง จ้างคนไปไล่พระ จ้างคนไปไล่พระพุทธเจ้า เพิ่นเป็นลูกนายช่างปั้นหม้อ เพิ่นงาม ผู้ใดมาขอก็บ่ให้ แม้กระทั่งพระราชาบายเมืองใดเมืองหนึ่งมาขอก็บ่ให้ ไปเห็นพระพุทธเจ้าตี้ โอ้ย รูปงามจั่งซั้นจั่งซี้ สมควรที่เฮาสิยกของสูงสุดให้ ว่าซั่น ยกของสูงสุด ยกลูกสาวเพิ่นนั่นแหละให้ ลูกสาวเพิ่นไปเห็นก็ปั๊บ เข้ามักคือกัน ขนาดมันจ้ำแจ่วอยู่ มันก็ยัดเข้าเบ้าตามันเด้ มันธรรมดาสิ บางครั้งก็ยัดเข้าหูดัง เจ้ยไปพุ้น ปาดเข้าหูพี้ บางครั้งก็หูเมื่อคิงได้ ตอนจ้ำแจ่วตำเข้าตาเจ้าของจนหูเมื่อได้ เห็นบ่ เป็นลักษณะนั้น บัดนี้ก็ให้ลูกสาวแต่งตัวงามๆ ว่า ผู้ข้านี่ ขอยกลูกสาวนี่ให้เป็นกรรมสิทธิ์ของท่าน ว่า พุทธเจ้าบอกว่า เอามาทำไม นี่มันกองขี้ ว่าซั่น ชูยุน ว่าซั่น เห็นบ่ พุทธเจ้าบอกว่า มันมีแต่ขี้เต็มอยู่ในหั่นนั่นนะ อยู่ในผู้หญิงผู้นั้นนะ เลยเครียด ตะกี้พระเจ้าอุเทนก็มาขอไปเป็นเมียอยู่ หังบ่เอา บัดนี้สูนใส่พระพุทธเจ้า บัดนี้ กูมีอำนาจจั่งใด กูสิจัดการมึง นั่น เห็นบ่ เป็นจั่งซั้นเด้ ก็ไปได้เป็นเมียพระเจ้าอุเทน มีอำนาจแล้ว เห็นพระพุทธเจ้ากับพระสาวกไปบิณฑบาต ก็จ้างคนไปด่าไปไล่ล่ะ บัดนี้ ธรรมดาบ่ นั่นแหละ ในจั่งซั้นก็มี บุญถึงแล้วเป็นหยังจั่งคือบ่พลิกไปทางใหม่เนาะ เพราะว่าบ่เชื่อ บ่ฟังความ นั่นแหละเป็นจั่งซั้น แค้นไว้ เห็นบ่ แต่กูมีโอกาสเด้อ นั่น มันคิด มันแค้นใส่ในใจมัน ถ้ากูมีอำนาจจั่งใดนี่ บุญที่กูเฮ็ดมา มันสิบ่เฮ็ดให้กูมีอำนาจได้บ่วะ นะ มันคิด สุดท้ายก็มีอำนาจ แต่ว่าไปใช้อำนาจในทางเลวทราม แม่นบ่ จ้างคนไปไล่ ลักษณะนั้น หลายอย่าง นี่เกี่ยวกับกรรมนี่เป็นเรื่องที่ละเอียดละออ นี่เว้าโดยรวมใหญ่อยู่ซื่อเด้ พวกเฮาบ่เห็น ยิ่งกว่ากบในกะลาไป เนาะ ถ้าสิเว้าเรื่องของกรรมลึกลับ ให้คิดเบิ่งแล้วว่าหยังลึกลับ เอา สูเฮ็ดหยังมา สูคือตกนรกอยู่จั่งซี้ สูคืออยู่โลลุวะนรก สูคืออยู่เวตรณีนรก สูเป็นหยัง สูคือมาอยู่อสัญญีแบบนี้ สูเป็นหยัง สูคือมาอยู่นี่ จั่งซี้ เขาก็บอกเบิดทุกอันนั่นแหละ บอกญาติผู้ข้านี่เด้อ พวกญาติผู้ข้าอยู่หั่นอยู่นี่พุ้นนี่ โอ้ กูสิสะออนแน่แล้ว เฮ็ดเอาเองแหม เนาะ เขามีความหวัง จักบ่ คือจั่งว่าเจ้าของสิหลุดสิรอด เดี๋ยวนี้ เดี๋ยวนี้เขามันมีความหวังเลย แต่เห็นพระอริยะเจ้าลงไป หรือว่าผู้เขาเจ้ามีตาทิพย์หูทิพย์ มีฌาน มีหยังก็แล้วแต่เถอะ มีฤทธิ์มีเดชเขาเจ้านั่นน่ะ ลงไปนี่ มีความหวัง ฝากความหวังเลยธรรมดาบ่ คือมันมีหวังเดียวเท่านั้นหนึ่งไหม ก็เลยหวังอันเดียวนั่นแหละ บอกญาติผู้ข้าอยู่เด้อ อยู่หั่นอยู่นี่ซั่น โอ้ย กูสิสะออนแน่แล้ว แต่กูเอาขวานสับตอนแล้ว ด่าพระพุทธเจ้ากูอะ แค่ตัวบ่แย่งขวานในรถบาล มา กูฟันเอง แต่พวกสวรรค์นั่นอีกแบบหนึ่งเด้ ท่านกลับลงไปนี่ ให้บอกหมู่พวกเบิ่นมนุษย์แน่เด้อ อย่าพากันประมาท ให้พากันรักษาศีลภาวนาแหน่ ให้พากันให้ทานแหน่ อย่าพากันอิจฉาริษยาซึ่งกันและกัน เนี่ย นี่เขาบอกทั้งสองนั่นล่ะ พวกนี้ก็บอกญาติให้ทำบุญหาแหน่ พวกนี้ก็บอกเตือนมนุษย์แหน่ ก็สิเตือนจั่งใดแล้ว พระพุทธเจ้าก็สอนมาเบิดล่ะ พระอริยสงฆ์สาวกพระพุทธเจ้าทั้งหลายนี่ก็สอนมาพอแฮงแล้ว ก็ในเมื่อเขาบ่ฟังเอง เขาบ่เชื่อ เขาบ่ฟัง ก็ให้นรกสอนมันติ มันจื่อหรือบ่จื่อล่ะ ก็นรกสอนมันอยู่เดี๋ยวนี้ นรกบ่ได้สอนแบบนั้นที่สับเอา สับเอา เวลาลงสู่เวตรณีนรกจั่งซี้ แล่นอยู่คือจั่งกลางทะเลทราย สุดหูสุดตา ยายคำใด พวกตีพ่อตีแม่นั่นน่ะ พวกเฮ็ดให้พ่อแม่เสียใจตามความเป็นจริง ตามความสัตย์ ตามธรรมนะ ตากแดดหิวโหย มันธรรมดาเด้ บัดเหลียวไปเห็นน้ำหนึ่ง พากันเห็นน้ำ ดีใจ เฮ้ เสียงนี่ จักสิอัดเสียงว่าจั่งใดวะ เป็นอันว่าสุดหูสุดตาน่ะ มันคือมันบ่ต่ำกว่า 20 ล้าน 30 ล้านน่ะนะ บึ้ม เฮ้ เฮ้ ลงไปก็พัง บึ้ม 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 ลงในน้ำอันนั้นแหละ พอตะลงไปในหั่นน่ะ จนทั่วแล้ว น้ำนั่นกลายเป็นแนวแสบ แนวเค็มเดียวนี่ ก็คือแหนนี่ พวกนั้น คือหนามหมากจับแหม พันเข้านำแข้งนำขานี่แบบดึงเอาเองกันนี่ ขาดเป็นท่อนเป็นท่อนนี่ธรรมดา แล้วก็ไปฟื้นมาอยู่พวกพี้อีก ก็แล่นลงไปอีก เป็นอยู่จั่งซั้นจักยามใด ลักษณะนั้น ผู้หนึ่ง ย้านบ่ได้กินน้ำหลาย แล่นล้มบ่ทันเขา เดี๋ยวไปเอามันมาเบิ่งก็ดู ถามมันเบิ่งเฮ็ดหยังวะ มา เอามา มันพอได้บุญนำอันเฮาไปเอามาเด้ มันบ่ได้ตก อยากว่าล่ะ ในขณะนั้น ถาม มึงทำกรรมอีหยังล่ะ ด่าพ่อด่าแม่ พ่อแม่บ่ปั้นมูลให้ ดู แล้วมึงเฮ็ดจั่งใดอีก มึงตีหรือยังวะ ตีเด้อ แต่ว่าเพิ่นบ่ตายวะ มันคือจำได้ซั่นแนวนั้นเนาะ ด่าบักขนาดนักเลย ว่า ตีอยู่ตีเทื่อเดียวว่าซั่น ตีทีเดียว นั่นแหละ บัดนี้มีโอกาสว่า ฝากท่านไปบอกญาติผู้ข้าแหน่ ให้เฮ็ดบุญแบบนั้น เฮ็ดแบบนั้น นาท่งนั้น ให้ขายไปเฮ็ดอันนั้น เอิ้นว่าเฮ็ดธรณีสงฆ์ แล้วอุทิศบุญไปให้แหน่ซั่น กูสิสะออนมึงแหน่ว่ะ ฟังแล้วก็สลดใจอยู่ซื่อ จักสิอยู่แม่งประเทศใด ไปเด้เนาะ สะออนมึงแหน่แล้ว ตะกี้มึงคือว่าคิดได้ นั่น หงอยเด้บัดนี้ งอกลง หน้าเศร้างอกลง พอแต่เศร้าปุ๊บก็ปึ๋งพุ้นเลย ลงเลย ตามลงน้ำพุ้นแหละ เป็นธรรมดาบ่ แล้วก็หนามหมากจับนั่น แล้วก็รัดนำคอนำแขนนำขา แล้วมันก็ดึงของมันเองเด้ รู้จักบ่ มันบิด มันหัดขาดเองอะนะ เฮ้ย เว้านำคนบ่สูนเด้ผม มันหัดขาดเอง แดงเต็ม เป็นน้ำกรด เป็นน้ำกรด ลักษณะนั้น พวกนรกบดบัดนี้ โอ้ย บ่ต้องห่วง เวลาภูเขามันเปิด กรึ้ง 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 กรึ้งออก โอ้ย ส่ำเสียงฟ้าผ่า ใกล้ๆ หูเฮานี่ บ่ได้สะเทือนหยังส่ำนั้น แล้วก็เฮ้ออกมาบัดนี้ อันนี้ก็ค่อยหนีบเข้า หนีบเข้า หนีบเข้า เฮ้ย หลายอย่าง สูเฮ็ดกรรมหยัง โกงตาชั่งก็มี จักบ่ล่ะ โกงตาชั่งข้าวเขา เอามันคือมันยังหลายแท้ โอ้ย ตกค้างแต่สมัยใดแล้ว มันคือมันหลาย มันนับประมาณบ่ได้ หลายอย่าง โกงตาชั่ง โกงแรงงาน ค้าแรงงาน ค้ามนุษย์ หลาย อันนี้คือพวกกรรมลึกลับ บัดนี้เศษของกรรมที่จะต้องได้รับเมื่อเวลาเกิดเป็นมนุษย์นะ ก็ถืกเขาล่อไปแลกขายแรงงานมั่ง ขายโตมั่ง ขายอวัยวะมั่ง ธรรมดาบ่พวกเจ้า นี่แหละจั่งว่ามันเป็นเรื่องที่ละเอียดละออ แล้วก็ไปตกอยู่ในประเทศที่อดอยากแห้งแล้ง ทั้งๆ ที่เป็นประเทศที่อุดมสมบูรณ์โดยเขตโดยป่าก็มี แต่ว่าบ่มีปัญญาในการทำมาหากิน ไปตกอยู่ใน ถึงสิทันสมัยได้บัดนี้ ไปตกอยู่หม่องสงครามได้บัดนี้ เลยบ่มีเวลาทำมาหากิน หนีแต่ลูกปืน ยุ่งแต่การเมือง นั่นแหละ เป็นประชาชนในหั้น ประชาชนในหั้นคือพวกสนับสนุน มันเกิดในหลายๆ ที่หลายๆ หย่อม แม่นบ่ คืออยู่แถวนี้ ตำบลไร่พระ นี่ บัดนี้ พวกอยู่สกล พวกอยู่นคร พวกอยู่หยังก็แล้วแต่ กรรมตัวนี้สิจัดสรรไปไว้เป็นพวกเดียวกันเด้ อยู่ไสก็ซ่าง อยู่หม่องใดก็ซ่าง สิจัดสรรไปไว้ รวมไปไว้ในประเทศเดียวกัน คืออากันจั่งซี้ นี่สิ เขาสิกันไปจั่งซี้ ล้วนแล้วแต่เคยเกิดผ่านพุทธศาสนาเบิดเด้อ บ่แม่นน้อย สิไปเกิดอยู่หม่องจั่งซั้น พวกหาดาสมณะชีพราหมณ์ทั้งหลาย แม้กระทั่งพระเจ้าพระปัจเจกจั่งซี้ ไปเศษกรรมให้ไปเกิดเป็นขี้ทูดคุดถังหยังต่างๆ นานา คืออยู่เอธิโอเปียนั่นเอง ไปเปื่อยอดอยาก พวกหัวโล้น พวกทูด เขาเอิ้นพวกทูด พวกขี้ทูดคุดถัง พวกโตรกณี นี่เขาสิด่าหลายอันหลายอย่างแล้วแต่สิเป็นไป นั่นคือเศษกรรมเด้ที่เขาเป็นอยู่เดี๋ยวนี้ เศษมันใกล้สิหวิดแล้วล่ะ แต่ว่าคำว่าใกล้สิหวิดนี่ เจ้าต้องทำในตอนเป็นมนุษย์นั่นแหละ บัดนี้เจ้าทำเลว เจ้าก็ลงไปใหม่อีก ลงไปใหม่อีกเด้ ยามใดล่ะ นี่เป็นจั่งซี้ ฉะนั้นจั่งว่าอย่าประมาทในคำสอนพุทธเจ้า รู้บ่รู้ก็เฮ็ดซึ่งหลึงอยู่โลดเนาะ อย่าได้ และ บัดนี้เฮามาคิดเบิ่งดีๆ เด้อ ไผเฮ็ดให้ ในระหว่างสุขกับทุกข์ ไผเฮ็ดให้ ในระหว่างเกิดเป็นคนจนมั่ง เกิดเป็นคนรวยมั่ง เกิดเป็นคนทึบปัญญา เกิดเป็นคนง่อยเปียดเสียขาปัญญาอ่อน ไผเฮ็ดให้ บ่มีเด้ เจ้าของเฮ็ดเอง เนี่ย เจ้าของเฮ็ดเองล้วนๆ บ่มีผู้ใดเฮ็ดให้เลย บิดามารดาก็บ่ได้ตกแต่งให้ ตัณหาอุปาทานของเจ้าของนั่นแหละเป็นผู้ตกแต่งเอาเอง เฮ็ดเอาเอง เป็นเอาเอง บ่แม่นธรรมดา แต่เฮาเห็น เฮาเบิ่งไปแต่ละประเทศ แต่ละประเทศ เบิ่งขนบธรรมเนียมประเพณีแต่ละอันแต่ละอย่าง โอ้ย อันนี้จึงว่าเห็นมาหลายอย่างแล้ว โอ้ย ขนาดโลกมนุษย์ก็จำแนกแจกออกมา นี่แม่นหยัง นี่คือการรับเศษกรรม อันเศษกรรมนี่สามารถที่จะสร้างอกุศลกรรมลงไปใหม่ได้ ลงไปนรกใหม่ สิเอาอีหยังมาสร้างบุญ ข้อยไปอยู่ในเขตจังซั่นซ้ำบัด เพื่ออับกันจังซี่ สิไปสร้างบุญกับไผล่ะ เนาะ นะ สิไปสร้างกับไผล่ะ อินเดียจังซี่ 180 ศาสนาพุ้นอยู่หั่นเดี๋ยวนี้ แม่นบ่ล่ะ เป็นหม่องตั้งศาสนาพุทธก็จริง แต่ว่ามรรคผลบ่ได้มีหยังเลยอยู่หั่น นั่นแหละ นี่คือคุณของพระพุทธเจ้า ที่พวกเฮาอยู่รอดปลอดภัยมานี่ ก็อาศัยอำนาจของพุทธคุณ คือพุทธเจ้านั่นเอง มีแต่พุทธบารมีทั้งหมดละปกป้องเฮาไว้ เคยเกิดร่วมเพิ่น เคยทำบุญทำทานนำเพิ่น เคยฟังความเพิ่น นั่น พวกเฮาจั่งได้มารอดปลอดภัย คิดเบิ่งดีๆ เด้อ ประเทศไทยเฮานี่หวุดหวิดมาตลอดเนาะ แม่นบ่ พวกเฮาบ่เคยเห็นหม่องมันทุรกันดาร พวกเฮาบ่เคยเห็นความสกปรกโสมมแบบนั้น พวกเฮาเลย บัดนี้เจ้าของทุกข์ส่ำนี้ยังเข้าใจว่าเจ้าของทุกข์ ไผสิส่ำเก่า ว่าซั่น บ่เคยเห็นหม่องอื่นๆ ที่เขาเป็นคักกว่านี้อีก ออกลูกมาได้ไห้ฮะ ตั้งแต่มันคลานเป็นถิ่มแล้วเด้ ถิ่มแล้ว บ่ธรรมดาเด้ ถิ่มละ กรรมทำแท้งเบิดละ มันสิก็ได้ มันธรรมดาละ ออกมาได้ พอมันแล้วก็ถิ่ม นี่กรรมสิบีบให้เป็นไปเอาเอง หาคานหาขี้หากินไปหั่นไปนี่เด้ ลักษณะนี้ ก็เก็บกินขี้ดินขี้ดอนไปนำหมู่นั่นแหละ กินน้ำขี้ กินน้ำหยังมีเบิดเด้ แม้แต่เศษกรรมของสุนักขัตตลิจฉวีหมู่นี้ แม้กระทั่งว่าได้เกิดกับพระพุทธเจ้า เมื่อพ้นรับเศษกรรมแล้ว ขนาดไปเกิดในตระกูลดีๆ แล้วนี่ ก็ยังไปหากินขี้พุ้น แล้วก็ไปถืกพวกเดียรถีย์ทั้งหลายเอานำไปสอนอีก ไปยืนขาเดียวเอามือกำขึ้นเทิงฟ้า แล้วก็อ้าปากกินขี้เขา มันสิมีหม่องขี้จังซี่ จังซั่นแหละ ขวางหมู่ในสมัยของพระพุทธเจ้ากัสสปะ แต่ว่าบุญที่ได้บวชทรงศาสนาไว้ก็มีอยู่ อ้างว่าเจ้าของเป็นอรหันต์มั่ง แต่ว่าเวลาหลบหมู่แล้วปุ๊บก็ไปหากินขี้ พวกมหาพรหมก็เลยลงมาเตือน เจ้าบ่แม่นอรหันต์ บ่แม่น ตอนนี้สมณะโคดมเกิดขึ้นแล้วอยู่หั่นอยู่นี่ ให้ไปหาเพิ่นซะนะ แต่ว่าโดยมานะทิฏฐิกรรมนั่นแหละ มันบีบไว้ เป็นจังซั่น ถึงสุดท้ายก็บรรลุอยู่ดอก แต่ว่ากว่าสิบรรลุก็ได้รับเศษกรรมพอแฮง นี่ก็แบบหนึ่ง แม้นคือพระโมคคัลลานั่นแหละ ตีพ่อฆ่าแม่ เห็นบ่ บ่ได้ฆ่าตายเด้อ สำนึกได้ก่อน เชื่อฟังความเมีย อยู่กับพ่อกับแม่มาโดน พ่อแม่ตาบอดนั่นแหละ ฟังความเมียว่า เวลาผัวไปหาของป่า หาฟืน หาหยังก็แล้วแต่ ถึงมาเลี้ยงครอบครัวนั่นแหละ ก็เฮ็ดข้าวต้มหยังยายไปนำเฮือนนำจังซั่นจังซี่ ก็ว่าพ่อแม่เจ้านี่บ่มีคุณค่าหยังแล้วจังซั่นจังซี่ ฟ้องดูเขา ดูเขา 10 เทื่อ 20 เทื่อเขาก็ไปฟังความเมียติ ก็ซั่นก็คือสิเอาไปถิ่มนั่นเอง เอิ้นว่าเอาพ่อเอาแม่ไปโผด พาขับเกวียนไปฮอดป่าใหญ่ๆ แล้วก็ทำท่าแปลงเป็นโจร ตีป้าปุปะปุปะมา ฆ่ามัน ฆ่ามัน เนี่ย หมายถึงว่าเจ้าของนั่นแหละเป็นโจร มาฮอดก็ได้ค้อนก็ตีใส่ไหล่ใส่หลังพ่อกับแม่ติ ตีเข้าบาดจั่งใดก็ โอ้ย ลูกเอ้ย หนีไป หนีไป มีแต่บอกลูกหนี สำนึกได้กึกนั่น ก็เลยทำท่าแปลงเป็นเจ้าของถ่ายออก ถ่ายมาแล้วก็ อ้าว มึงทำอะไร ก็ว่าไปเด้ แต่ของเองผู้เดียวนั่นแหละแสดงอยู่หั่น มึงดูม่านยา นั่นธรรมดา กรรมของเพิ่นขนาดบรรลุอรหันต์แล้ว ต้องเหาะลงมาให้เขาฆ่าเบิ่งดูหั่น นั่นเป็นจั่งซั้น นี่ก็บุพกรรมอันหนึ่ง ที่เพิ่นบ่ได้ฆ่าตายเด้ ฆ่าพ่อแม่ ขนาดนั้นเพิ่นยังถืกฆ่าอยู่ทั้งเบิด 500 ชาติ ชาติที่เป็นพระโมคคัลลาน์นี่เป็นชาติที่ 500 นั่น แม่นธรรมดา ความเนิ่นช้าของเพิ่นอีกอย่างหนึ่ง สมัยหนึ่งเพิ่นเกิดเป็นทูสีมาร อยู่ในสมัยของพระพุทธเจ้าอีกองค์หนึ่ง เข้าใจว่าเจ้าของเป็นผู้มีฤทธิ์ เข้าไปในทางช่องจมูกของพระอรหันต์องค์นั้น พระพุทธเจ้าแนมเบิ่งเลย แค่เสี้ยวตา พอแต่วิดเสี้ยวตาหางตาปุ๊บ ลงมหาอเวจีธรรมดาบ่ นี่คือความหลงผิด ลาวก็เลยรู้สึกว่ามีอิหยังที่หนักๆกว่าหมู่อยู่นะ หลายอย่าง อยากให้ได้นั่นล่ะ แล้วก็ทุกๆคนที่อาจจะบัดนี้ เคยกล่าวตู่ใส่ร้าย หรือกล่าวคำบ่จริงในสิ่งที่ของบ่รู้ แต่ว่าด้นเดาไปตามความคิดเห็นของเจ้าของหลายอย่าง การถอนสัจจะมีผล เฮาอาศัยอำนาจพุทธเจ้าละลายให้ จักว่า นั่นแหละ จักว่าทุกวันพระใหญ่จั่งซี้ ก็คิดพ้อว่า ก็พาว่า แต่ถ้าบ่คิดพ้อก็แล้วไป เนาะ จั่งใด ฮะ เจ้าบ่เป็นตาย้านส่ำตาจุ้ยดอก ตาจุ้ยนี่เบ้ย มือบักใหญ่ หัวบ่มีเด้ จะได้ว่าแต่หัวข้อเด้ จักว่าล่ะ บ่มีหัว จักว่าล่ะ นั่นแหละ ขึ้นมาให้ได้เด้ ต้องพยายามที่สิภาวนากำกับจิตกำกับใจอยู่ตลอดเด้ บ่มีผู้ใดบอกเจ้า ข้อยได้สิบอกให้ ย้านเจ้าเครียด ลักษณะนั้น แต่ผู้ใดเครียดก็ไปฆ่าตัวตายโลดว่า บ่เงินดอก เนาะ ถ้าหาเชือกบ่ได้ เอาปืน ปืนบ่ได้ เอามีด ยากหยัง นั่นแหละ เป็นลักษณะนั้น หลายๆอย่างที่เฮาได้ยินได้ฟังมานี่ หลายๆคนก็ภาวนาไปเห็นแล้วเนาะ จั่งซั้น ให้เชื่อเจ้าของเด้บาดนี้ ที่เว้าไป เว้าไปนี่ บางทีเฮาก็เห็นตามเด้บาดนี้ ถ้าเฮาเห็นตามแล้ว อันสิ่งที่เพิ่นเว้ามานี่ แม่นแล้ว นี่คือเจ้าของเห็นเอง เป็นพยานยืนยันให้เพิ่นติ แม่นบ่ล่ะ ญาติเจ้าของตายตกนรกก็เห็นอยู่แหม พวกตีไก่ก็ตีกันอยู่ พอส่ำนั้นบ่เห็นบ่ พวกตีไก่ บักแหล่ มึงก็ว่าเห็นอยู่บ่ พี่น้องมึง นั่นแล้ว มึงอยากไปนำเขาบ่ พวกกินเหล้านำกันกับมึงหั่น บ่แม่นบ่ นั่นแหล้ว เขาก็ถ่ามึงอยู่หั่นอยู่เด้ล่ะ เขาก็ถ่าอยู่ กระทะทองแดงก็ถ่าอยู่นี่หั่นแหละ เห็นบ่ เขาเอาขึ้นลาวาภูเขาไฟนี่จ้ะ กอกใส่ปาก เขาเหยียบคอลงเนกใส่กับก้อนหินเดินทานมันนั่นแหละ ตักกอกใส่ เป็นหยังจั่งตัก ให้มันเป็นตาย้าน เฮ็ดยาผ่า ผ่า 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 ผ่าลงมา มันเป็นตาย้านเลยบัดนี้ ส่ำเฮาเอาเหล็กซี่เผาไฟ แทงเจ้าของซ้อนนี่ ยังบ่เป็นตาย้านเท่านั้นอีก นั่นแหละ คนตกนรกมาแล้วมันฮู้จักเลย ฮู้จักบ่ คิดเบิ่ง เขาเอาขี้ไก่เดือนส่ำกำปั้น เป็นขี้ไก่เดือนน้อยนั่นน่ะ ตักแท้ตัวเหลี่ยมๆ เหนียวๆ นั่น ยัดเข้าในปาก ยัดเข้า ยัดเข้า ปากก็อ้าขึ้นเอาเองเด้ ในความรู้สึกบ่จักหย่ำ บ่จักกิน บ่จักกลืนจักเม็ดเด้ มันยังหย่ำจั่วจั่วไปเลยนะ แตกออกนำดัง อันหมายถึงยางไส้เดือนนั่น แตกลงออกหูออกตา แต่ว่ามันแล่นขึ้นในระหว่างนี่ เข้ามาฮอดกลางหน้าผาก ผู้ใดเคยแค่นน้ำแบบมันแห้งมานั่นแหละ ตาย ตายแล้วก็ฟื้นเป็นอีก เขาก็เอาเบ็ดบักใหญ่เกี่ยวเนี่ย ดึงลากไปใหม่อีก เป็นธรรมดาบ่ เอาไปขังไว้บัดนี้ เอาเขาขังเป็นปลาบัดนี้ น้ำค่อยท่วมขึ้น ท่วมขึ้น แหงนดังขึ้น ดังขึ้น โอ้ย ธรรมดาบ่ นี่ ความรู้สึกนี่มันยังเฉยเห็นบ่ล่ะ มันยังติดมาอยู่จักเท่าไหร่ปีแล้วเด้นี่ ก็ของมันเคยเป็น มันก็จื่อได้เบิดแล้วเว้ย จื่อได้ก็ได้กว่าเฮาเฮ็ดอีหลี ธรรมดาบ่อันนี้ พวกเจ้าอยากถืกขัวคือแมงจีนูนบ่ นั่นแหละ ลองเบิ่ง ถ้าผู้ใดยังประมาทอยู่ ให้ภาวนาไว้ ของเฮ็ดง่ายๆ ภาษาภาวนามันสิไปยากเยือกอิหยังเดี๋ยวนี้เนาะ เฮ็ดสวนยังยากกว่านั้นอีกเนาะ แม่นบ่ หลับในภาวนา ตื่นขึ้นมากะพุทโธ พุทโธ หรือว่าสวดมนต์นั่นนี่ไป แม่นบ่ล่ะ ก็เท่านั้นหนึ่งเด้ บ่ได้ยากเด้ แม่นบ่ พญาจุ้ย ระวังเด้อเจ้า เขาบ่เว้าเล่นเด้อ เขาเว้าหัวซื่อๆ เว้าหัวนี่ เจ้าก็ฟังเสียงเนี่ย คือเสียงยมบาลเลย บอกให้ เพิ่นบ่อยากเฮ็ดดอก พญายมก็ดี เพิ่นน่ารัก เป็นคนรูปงาม แล้วเขาก็เขียนให้เพิ่นจั่งซั้นล่ะ ใส่เขา ใส่พุงบักใหญ่ เฮ็ดตาแดงขึ้น มีแข้วพร้อม ที่จริงเพิ่น โอ้ย ว่าธรรมดาเลย ถามจนว่าเขานึกถึงบุญออก ในเมื่อนึกบ่ออก ถามเบิดทุกศาสนาบ่ได้เกี่ยวกัน ถามเรื่องกรรม บ่ได้เกี่ยว บ่ได้ถามเรื่องศาสนา แต่ว่าถามเรื่องกรรม เคยซอยผู้นั้นบ่ เคยทำบุญแบบนี้บ่ เคยเฮ็ดนั่นนี่นี่บ่ แต่คิดบ่ออกนะ โอ้ย เพิ่นสลดใจของเพิ่นเอง เอาละ บาปกับบุญก็บ่มีผู้ใดเฮ็ดให้ไผ และมื้อนี้เจ้าสิได้รับของเจ้าเองนั่น นึกถึงอันใดหนักกว่าหมู่เด้บัดนี้ นึกสมมุติว่าคนเคยฆ่างัวหนักกว่าหมู่นี่ นึกปืดใส่ฆ่างัวปึ๊ด ใสไปเลยเด้ มันเป็นฟึดไปเลยนะ ลงเลย เป็นลักษณะนั้น นั่นแหละ ลาวก็ทำใจเป็นกลางได้ดีมากเลย พ่อใหญ่ก็เลย แต่คนว่าลาวขี้ร้ายโพด ลาวผู้งามคือหยังเนี่ย หังบ่สู้ข้อยดอก เอาซะ อันนั้นซะ สาธุ